안녕하세요. 이번 시간에는 평행사변형의 넓이 공식을 유도해 보도록 하겠습니다. 평행사변형에서 녹색으로 표시한 부분을 살짝 분리해서 뒷부분에 옮겨 붙이면 사각형이 됩니다. 즉 평행사변형은 사각형의 넓이와 같습니다. 한편 이 두 도형의 경우는 밑병과 가로의 길이가 서로 같고 높이와 세로의 길이 또한 서로 같음을 알 수 있습니다. 이제 내용을 종합하여 평행사변형의 공식을 유도해 보겠습니다. 평행사변형의 넓이는 사각형의 넓이와 같습니다. 사각형의 넓이는 가로 곱하기 세로로 바꿀 수 있습니다. 평행사변형의 밑병과 높이가 사각형의 가로, 세로와 각각 같은 경우 가로는 밑변으로 세로는 높이로 바꿀 수 있습니다. 따라서 평행사변형의 넓이는 밑병 곱하기 높이로 나타낼 수 있습니다. 평행사변형의 넓이는 밑병 곱하기 높이인 이유, 이제 아시겠죠? 영상을 반복하여 배운 내용을 확인하시기 바랍니다. 감사합니다. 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 다음 영상에서 만나요.